자, 안녕하세요. 황소학소입니다. 저는 오늘 남산을 가기 위해서 지금 이쪽으로 올라가고 있고요. 자, 오늘 남산은 아주 스피드 있게 올라가 보려고 합니다. 그래서 운동화 세팅까지 하고 왔어요. 평소랑 다르게. 지금 비가 오기 직전인데 오늘 밤부터 아니면 오후부터 잘하면 태풍 올라온다고 하더라고요. 그거 감안해서 지금 올라가면은 좀 더 좋은 광경을 볼 수 있을 것 같기도 하고 한번 올라가 보려고 합니다. 자, 가보시죠. 헬멧 쓰고. 지금 바로 이쪽으로 해서 이제 올라가잖아요. 고양이가 죽었어. 지금 여기 국립극장 쪽으로 올라가잖아요. 저쪽 걷는 다음에 바로 올라가시죠. 남산타워. 여기서부터 시간을 재나? 솔직히 제가 얼마나 걸릴지 모르겠는데 지금부터는 편집 없이 올라가겠습니다. 한 번에. 자, 스피드하게. 자, 가시죠. 자, 무편집. 지금부터 어차피 모든 분들이 이제 그 자전거 올라오는 분들 여기 막 시간 재더라고요. 근데 저는 전기 자전거니까 그런 시간에 대한 거는 큰 차이는 없을 것 같고, 그냥 참고사항 정도만 해주세요. 별로 안 힘들게 올라간다는 거랑 놀면서 이렇게 갈 수 있다는 거. 언덕인데도. 뭐야. 내일 태풍 온다고 했는데도 날씨가 근데 태풍 안 올 것 같은데. 확실히 남산이 좀 더 여유로운 건 맞다. 지금 보면은 평균 속도가 훨씬 높죠? 언덕인데도 평균 속도가 이렇게 높아요. 양손을 조고 탈 수 있을 정도. 좋네요. 저도 지금 시간 체크를 안 하고 지금 바로 올라온 거라 솔직히 얼마나 걸릴지 모르겠는데 영상을 보고 시간을 맞춰가야 될 것 같아요. 지금 대충 한 1분 반 지났을까? 1분 30초? 뭐 잘 타는 분들 여기 막 3분대에 끊고 그런 것 같은데, 3, 4분대. 날씨가 좋네. 비가 그치니까 개방감이 아주 좋습니다. 가시거리도 아주 멀리 잘 보이고. 안개 낀 게 없어요. 안개 낀 게. 와, 남산도 이렇게 뒷산처럼 올라올 수 있냐. 지금 주말이 아니어서 차도 없고 사람도 별로 없어가지고 올라가는데 아주 좋네요. 속도를 좀 줄여야겠다. 빠르다고 막 표시하네요. 솔직히 제가 좀 약해가지고 약간 힘들어지기 시작하네요 벌써. 근데 거의 다 올라왔겠죠? 남산은 금방이니까. 오늘 날씨가 너무 습해가지고 여기 올라올 때 너무 더울 것 같았는데 올라오니까 오히려 좀 시원하네요. 거의 다 올라온 느낌이야.
이야, 많이도 올라오셨네. 죽입니다. 아, 낭서 다 올라갔네. 보이네. 아, 확실히 여유가 있다. 이렇게 다니니까 너무 즐겁다. 이거 자전거 한 2대 사가지고 여자친구나 이렇게 뭐 친구들, 커플 이렇게 같이 타고 다니면은 너무 좋겠다. 그러니까 단순하게 전문 라이더가 아니라 그냥 레저용으로, 데이트용으로, 그런 생각이 드네요. 여기서 이쪽 아니죠? 이쪽이죠? 저기다. 남산 자체를 이렇게 올라온 게 처음이라서 버스 타고도 안 올라와 봤어요. 매번 그냥 차 끌고 오거나 아니면 그냥 아예 걸어오거나 그런 식으로 왔었기 때문에 여기는 처음이에요. 근데 좋아요. 역시 이래서 서울 살 수 있으면 서울 살아야 돼요. 역시 서울 살기 위해서 노력해야겠습니다. 다 왔다. 버스 정류장. 확실히 사람이 없으니까 좋네요. 자, 여기까지. 저기도 자전거가 갈 수 있나? 잘 모르겠네. 자전거 안 뜨네. 자, 일단 여기서 영상은 무편집으로 올라온 거 끝내고 자, 잠깐 쉬었다가 올라갑시다. 아니 근데 자전거는 여기다 세워놓고 이렇게 주차해놓고 올라가는 건가? 그걸 모르겠네. 자, 잠가놓고 배터리도 요거 누르면은 이거 잠금 장치인데 어차피 저 이거 잠금 장치 있어가지고 별로 상관없습니다. 못 뽑아가요. 뭐 도둑놈들은 다 뜯어가겠지만 어차피 요 정도면은 양호하죠. 자, 올라가서 남산에서 커피 한잔 먹고 내려가야겠어요. 여기에 편의점 커피가 있나 모르겠네. 이제 혼자다 보니까 한 4,000원 5,000원씩 주고 커피 먹긴 너무 부담스럽고. 스타벅스가 있네? 스타벅스는 또 쿠폰이 있지. 이거 스타벅스 먹어야겠는데. 이게 선물이 이렇게 많이 있습니다. 코로나 때 이제 의료지원 나갔다가 다른 선생님들이 주신 선물인데요, 제가 좀 뭐 열심히 했다고 이것도 써야겠네요. 근데 돌체라떼 이거 먹으면은 배 아파서 화장실 가야 되는데 어떻게 해야 되지? 선물 받은 걸로 잘 먹겠습니다. 역시 공짜가 최고입니다. 이야, 진짜 좋다. 저쪽에 한강에 아직 흙탕물이 좀 보이긴 하는데 한번 가봐야 되는데. 자, 이제 내려갑시다. 오, 저기 보여요? 저 롯데타워가 보이네? 와, 진짜 멀리 있는 건데. 와, 여기 버스 타는 쪽인데, 이야, 시내가 엄청 잘 보이네. 좋다. 비가 올 것 같은 것만 아니면 좀 더 있다 갈 텐데, 비 올까봐 좀 내려가야 될 것 같아요, 이제. 어우, 빗길인데도 저렇게 빨리 내려가시네. 와, 넘어질 것 같은데. 와, 저분은 대단한데? 아니, 아직 도로가 살짝 젖어 있는데 저런 빠른 속도로 내려가다니. 자전거는 엔진 브레이크가 없어가지고 슬립하기 딱 좋으니까 엔진 브레이크가 있어야지
이제 슬립 방지가 좀 되는데, 지금 소리 들리죠? 소리. 네, 과열 딱 됐을 때 이제 나는 소리거든요. 네, 지금 오른쪽만 좀 많이 잡고 갔더니, 우와, 너무 빨라. 아, 여기 이 소월길인가 그쪽이구나. 자, 이렇게 영상 봐주셔서 감사하고요. 지금 비가 올 것 같으니까 빨리 이제 저는 집으로 가겠습니다. 황소학소였습니다. 바이바이. 갑시다. 오늘은 이렇게 이제 남산 갔다 왔는데요. 이제 제가 자전거 이렇게 타면서 느끼는 점들이, 이제 아무래도 사람이라는 게 조금씩 익숙해지면 익숙해질수록 욕심이 생기잖아요. 자전거도 속도가 조금만 더 나왔으면 좋겠다, 승차감이 뭐 조금만 더 편했으면 좋겠다, 이런 게 있을 텐데, 이게 결국에는 자전거 출력을 올리면은 자전거 도로를 못 들어가고, 출력 말고 뭐 또 다른 걸 선택하자니 승차감을 또 원하면은 사실 또 가격이 더 올라가고, 이러기 때문에 일종의 이제 욕심을 조금 버리는 게 제일 좋은 것 같고요. 근데 만약에 이제 나는 자전거 출력도 좀 더 올랐으면 좋겠어, 자전거 도로는 안 들어가도 돼 하면은 그냥 오토바이를 타는 게 낫지 않을까 싶어요. 저는 제 오토바이를 같이 타고 있기 때문에 저거에 대해서 뭐 욕심이 없어요. 그냥 좀 내려놓고 그냥 타는 느낌이라 만족도 그냥 그런 대로 하고 있고. 근데 만약에 이제 오토바이도 안 타고 있고 뭐 자전거 자체도 처음 탔는데 전기 자전거를 샀어, 그러면 저걸 만약에 타다가 익숙해지면은 분명 더 좋은 거 사고 싶고 뭐 그럴 거예요. 근데 그거에 대한 이제 좋은 거를 바라기 시작하면은 리스크가 조금씩 생기기 시작합니다. 요거는 이제 좀 참고하시면 될 것 같고, 그냥 저의 개인적인 의견이니까, 구매하시거나 뭐 자전거를 지금 타고 있는데 딴 걸 바꿀까 하는 분들에게 이제 뭐 약간의 그냥 참고 자료라도 되지 않을까 싶습니다. 제 개인적인 의견이고요. 그리고 영상 봐주셔서 감사합니다. 자, 진짜로 바이바이. 비가 쏟아지기 시작하네요. 아주 타이밍 좋았다. 이야, 잘못했으면은 비 맞은 생지 될 뻔했네요. 자, 집으로 갑시다.